এই পুষ্করিণী পুকুরের পশ্চিম সাইড অইলো গিয়া মোর্শেদ আলী সাহেবের জায়গা, এটা মালিকানা জায়গা। কাস্টমসের এই পুকুরের কোনো অংশ নাই কাস্টমসের। এইটা অইলো গিয়া মালিকানা কিনা জায়গা, এটা তিন মালিকের জায়গা। যেমন বাদে কাজী কয়েস মামা আছইন, হিবাদি আছইন আপনার মোর্শেদ আলী সাহেব। মোর্শেদ আলী সাহেব মৃত, তান উত্তরাধিকারী আছে। তখন সিটি কর্পোরেশনের লগে আমরার কিছু ঝামেলা আছিল, তারা এই পুকুররে তারা খনন করে কিছু সৌন্দর্য করার জন্য। এইটা লাগে মেয়র আরিফ সাহেব থাকতে। তখন আরিফ সাহেব ওইটা কইছইন যে পুকুর সুন্দর করাইবার লাগি তাইন কিছু জাগা নিবা। জাগা নিবা কইয়া আর এখানো আমরার 6 ফুট জাগা ওয়াকে করি নিছইন পুকুরের পশ্চিম সাইড থেকে। নেওয়ার পরে তারা যখন সিটি কর্পোরেশন আমরারে কাগজপত্র দিয়া দিছে, তারা 6 ফুট ওয়াকে করিয়া নেওয়ার পরে আমরা এখানো টিন দিয়া আমরা বেড়া দিছি। পুকুরের ওই পার অইলো আমার দাগ, আমার প্রাইভেট রাস্তা, আমার বাসা। আর পুকুরের আপনার বেড়ার ওই ঠিক সীমানা যেন আছে, ওই এটা হলো পুকুর পার, এটা আলাদা দাগ আছে ম্যাপে। ওই তো তারা আসিয়া আপনার আমার সমস্ত আমার ওয়াল টোয়াল ভাঙ্গিয়া নষ্ট করিয়া সব এক করি দিছে। আর আমার বাসার ভিতরে আসিয়া আপনার বাসার ভিতর পর্যন্ত 3.5 ফুট, 4 ফুট যাই ঢুকছে ভিতরে। ঢুকি আমি না নিষেধ করছি, তারা মানে না। এবার সুতা টাঙ্গাইছে, এই করছে। আমার পিছনে গেট একটা আছিল, বাসার গেট, এটা দিয়া আমার প্রাইভেট ইয়ে আছিল, গেট সমস্ত খুলিয়া খুলিয়া উঠাই দিয়েছে। আমার দলিল, রেজিস্ট্রারি দলিল আছে, আমার মার নামে তো হয়তো আমার মা মারা যাওয়ার পরে আমরা যার যার যে অংশ যেটা আমরা বাটিয়ে নিছি আর কি। আর এই যে প্লটটা, যেটা ভাঙ্গা হইছে, ভাঙ্গার পরবর্তীতে এটা আপনার জোবেদা খাতুন নামে যে ইয়ে আছলা, আমরার যে মালিক কাজী মোশাররফ হোসেন, ল্যান্ডলর্ড, তান মা, তান মার নামে এই জায়গাটা আছে। তো এটা আপনার এতটুকু পর্যন্ত আছে। এমন একটা সিচুয়েশন তৈরি হয়েছে, হঠাৎ করে তারা আমরারে কোনো ধরনের ইনফরমেশন না দিয়া তারা আমরার ও ওয়ালটা ভাঙছে। আর এই ওয়ালটার আপনার ব্যাকগ্রাউন্ডটা হইছে, এখানে একটা আগে ও গিরিশচন্দ্র সময় থেকে ওইখানে একটা টিন শেডর ইয়ে আছে, আপনার বেড়া আছে। এটা তো বৈধতা, তারার কাছে আমরা কাগজ নিতাম চাইছিলাম যে তারা আমরারে কাগজ দেউক, বাট তারা কোনো ধরনের ডকুমেন্টেশন দিতে তারা ব্যর্থ হয়েছে। এখানে একটা ওয়াল আছিল আগে পুরানা, এরপরে মালিকে নতুন ওয়াল দিল, ওয়াল দেওয়ার পর পুলিশ টুলিশ আইলো। কিছুদিন আগে ওয়াল ভাঙ্গা হয়েছে, তারা ভাঙতে আছে, নিষেধ দিছে, নিষেধ দেওয়া হয়েছে, মালিকরে খবর দিছে, মালিক আইছে, মালিকও নিষেধ দিছে, কাজ বন্ধ করছে। এরপরে তারা অফিসার আইয়া কইছে, "না, কাজ করো, ভাঙ্গো।" আর এখান থেকে আমরা দেখছি অনেক আগে তুইয়া এখান টিনের বেড়া ছিল, এই মাথা, এই মাথা, তাজু টিনের বেড়া ছিল না, টিনের বেড়া ছিল এইভাবে, ওই এই মাথা পর্যন্ত টিনের বেড়া ছিল। আর এখানে একটা ওয়াল আছিল, এই ওয়াল তো রয়েছে আজকে 1 বছর হয়, এদিক দিয়া টিনের বেড়া ছিল এই মাথা, এই মাথা পর্যন্ত।